సబ్జెక్ట్ చేసేవా గుడి ఫస్ట్ మొదటిసారి ఇది నా గోండి సమాజం సేవ జోహర్ టీచరే અને માતોડો ಒಂದು దీక్ష ప్రచార గోండి ధర్మ సంరక్షణसाठी ప్రచారం చేసి ఆహ్నా తిరిగి జాతి పంచాయతీ విషయం ఉంటాం మా టీం మా సార్ సందర్కునే గంగుబాయిను సందర్కునే జయసేవ టీచర్ నేడు మనకి గోండి మనకి గోండ్ సాంగట్టు మాకు మతం అంటాం గోండి సాంగట్టు గోండి మతం అంటాం ఇదే ప్రత్యేకించి మాకుంది గోండి ధర్మం అంటాం ಅದು ಧರ್ಮ ಇತ್ತಕ್ಕೆ ಬತ್ತಲ್ ಧರ್ಮ ಇರ್ತದೆ ನೀವು ಆಚಾರ ನೀವು ವಿಚಾರ ನೀವು ವೇಷಧರ್ಮ ನೀವು ಯಾಶ ನೀವು ಭಾಷಾ ಭಾಷಾ మీకు వాటికనే పోయితో యాశ యాశ అయితే బతా భాషా అయితే బతా వేషధారణ అయితే బతా ఇవి సందు మంత అస్కనే మా ధర్మ ನೀವು ಹಾಗೆ ಮಾಯವಾಲ್ ಬಹಾನ ನೀವು ವರುಣ್ ಉಂಡವರುಣ್ ಬಹಾನ ಗೌರವ ಅನ್ಸುತ್ತೆ ಗೌರವ ನಿಮ್ಮ ಬಹಾನ ಇರುತ್ತೆ ಅದು ಮಾವ ಧರ್ಮ ಚುಡೂರು వాళ్ళని దక్కలేదు డగురు వాళ్ళని దక్కలేదు బహాన మారి వెళ్తుంది అగమంతా మాకు ధర్మ అది ధర్మ తీసుకొస్తే మాకు ఏం చేస్తాం మనకు బతికేందా మనకు బాగా పూజ తీసుకుని బాగా తేంది బాగా సాపి తీసుకుంటే అది తేను మనం సాపి మనం మాకు రెడీ మనం రెండు అగరబత్తి నిరూపించి 4 గోడలపై మాకు తేను సాపి మనం తీసు తేంద భావన అయిన వాళ్ళు మాకు అది సాపి మనం అదేంటంటే మీ ఆచార విచారతే మీ ధర్మతో మునిగేసి మీ ఆచార విచారతేనే ನೀವು ತೇಂದ ಹೊತ್ತಿಗೆ మీకు పాల్మనంత మీకు రెడీ మనంత ఇంకా డైరెక్ట్ నేను సత్యపాన అది దానికి సిస్టమ్ అది ನೀವೇ ಮಾಡ್ತೀನಿ తొలుతలు రాజు తీసే వాక్యం ಮಾಡ್ತಾರೆ రాజులు పరిపాలన చేశారు రాజకీయ పరిపాలన చేశారు ఇది ఉంది ఉమ్మడి ఆదిలాబాద్ జిల్లా తెలంగాణ ఆంధ్రప్రదేశ్ ఆయు మొత్తం ఆల్ ఇండియా తగ్గ ಈ ಸೆಂಟ್ರಲ್ ಗೋಂಡವಾನ ರಾಜಧಾನಿ మన నాగ్పూర్ ఇవి ಸ್ವಲ್ಪ సంధి మావ మధ్య భాగంలో మనవలికి దక్షిణ భారతదేశంలో మనవలికి మా మేజర్ స్టేట్స్ బాగా అయితే మనకు మా గోండవాన ప్రాంతంలో మాకు రాజధాని నాగ్పూర్ ఇవి ಸ್ವಲ್ಪ సంధి రాజధాని మన నేర్చుకుని దుస్తుడు వలసవాదు దుస్తుడు దేశాలు వాసిస్తున్నాం మాకు శిక్షణ మా ఆధిపత్యం మారితే చేంజ్ పడుతుంది అసలు ఆధిపత్యం కొనసాగించారు ఆర్యుకు వాస్తే దుసరో కాకుండా ఆర్యుకు వాసి మాత్రం దాడి సంస్కృతి పరంగా నీకు దాడి కిత్తారు యాచతుని దాడి కిత్తారు భాషతుని దాడి కిత్తారు ఈ సంగీతగా దాడి కిస్తారని చెప్తారు అసలు ఐడెంటిఫికేషన్ తో ನೀವು ಮಾರ್ಕೆಟ್ ఐడెంటిఫికేషన్ తో ನೀವು ಮಾರ್ಕ್ ಬದಲಿಂತೆ మేదోడు చూడంతే మచ్చకు మనం ఉంటాం మచ్చ దానికి ఐడెంటిఫికేషన్ మార్క్ ఇంత అది మార్క్ చూడంతే అస్కెంతే అలా నువ్వు వేరే మాయనలు ఇంతే ನೀವು DNA ಟೆಸ್ಟ್ ಕಿಯನೈತೆ ಮಹಾನ್ ಟೆಸ್ಟ್ ನಿಮ್ಮ ಬೋನಿ ಅಂತ ಬದ್ ಜಾತಿ ತಗೊಂಡ್ಬಿಡ್ತೇನೆ ಬೋನ್ ತೋಡು ನೀವು ಸಂಬಂಧ ಮಾಡ್ತಾ DNA ಟೆಸ್ಟ್ ಕಿ ತಕ್ಕ ನಿಮಗೆ బతలి మనం కరమ అది రకంగా మాకు ఈ సమూహం ఈతలు పంపిస్తుంటారు పోయ తిమ్మనగా ఈతల సమూహం అంతా పోయాం ఇది గోండవాన ప్రాంతం నగనే మాకు ఈ సిస్టమ్ మత సిస్టమేటిక్ నెంబర్ మొదలు సొత్తరు కాబట్టి సంధి రకాల పరిపాలన చూసి మంతడు తోలద్దాత్ మన టాకన అయితే ఖచ్చితంగా మనకు ధర్మ తిమ్మన పోయాలంటారు మాకు మెయిన్ ధర్మ
ಧರ್ಮತ್ವ ಮುನೆ ಹೋಸಿ నేను ధర్మతో తోడే మనకు నేను బాతాడు కాబట్టి నేను మా సంబంధాలు మీకు ఏర్పడతాను ఇది మాట ఇది గోంది వాళ్ళ నాటే నేను నా సత్సంబంధాలకు మనకు ఏర్పాటు చేసేది మాకు భారీ ధర్మ పీసే అవుతాడు కాబట్టి నేను నాకు సుతరిగా మీకు మా బంధుత్వం పెరిగిసేమంతకి కమ్యూనికేషన్ ఏర్పాటు చేయమంతకి మా సర్కిల్ బడే మాసేమంతకి चलो गोंदी देखे मा उठनूर देखे मराठी देखे यही मा धर्म दीन माకు కరం చేస్తా ఇది మా ధర్మ కరం కిస్మ ronta ఉంది కింత ఐక్యత కింత समझिर उद्दी आज भजन की मैं बता टिकट तेरे ते इद रకంగా అందరికను కాన్ఫిడెంట్ అంతా మాకుంది వాయనకి మన సుదిరే మాయన కాంపిటీషన్ మోట్ సుదిరే మాయన రోడ్ पर వాయన తಕ್ಕೆ మన బదల మా సిస్టమ్ ఐ బదైతే నివడే మాసి మంత వెడుకున్న వాతదు ఆ సిస్టమ్ ని ఫాలో అవుతే మన సొంతకనే మరట మున్నే సొంత పడతారు తెలు హతే మా గోరరు ದಿವಸರನ್ ಪಡೆಯುವಂತ ಮತ್ತೆ ಮತ್ತೆ ಬೋರೆ ಬದಲ తీరు ते ఉండే వ్యక్తికి మాకు టైం ఆశ్రమంత కాబట్టి మాకు వడకలి మంతే వడకని మోటు దాకో నాకు మీకు నాటే ఫస్ట్ టైం నాకు వాసి వడకంటే మీ అవకాశం మీరు సందిర్చుకుంటారు కాబట్టి మీకు సందిర్చుకుని ఆ బోట ముందర తీసుకెళ్ళి వస్తున్నారు ధన్యవాదాలు.